মা ফজর হলে গো তুমি ডাকিতে আসিয়া, আজান হলো মানিক আমার উঠো রো জাগিয়া, ও মা ফজর হলে গো, ও মা গো মা, বলতে তুমি যাও না মানিক মসজিদে চলিয়া, নমাজ পড়ে কুরআন পড়ো নিরলে বসিয়া, বলতে তুমি যাও না মানিক মসজিদে চলিয়া, নমাজ পড়ে কুরআন পড়ো নিরলে বসিয়া, ঘুম থেকে জাগাইতা মা মাথায় হাত বুলাইয়া, ও মা ফজর হলে গো তুমি ডাকিতে আসিয়া, আজান হলো মানিক আমার উঠো রে জাগিয়া, ও মা ফজর হলে গো, ও মা গো মা, আজ আমাকে ছাইড়া গেলা এতিম বানাইয়া, এমন কথা কয় না কেহ মাথায় হাত বুলাইয়া। মা, বড় সুন্দর করি একটা গজল গাইলায় রে বো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? ও, গজল গাইরায় দেখিয়া রে বো, মাতিলাম না কই, গজলটা হুনি বড় সুন্দর অইছে রে বো, বুঝছো নি? বইয়া বইয়া মনে কয় রাস্তাত গজল গাইরায় না নি? আস্তা জানে কইলো। ও, আর একটা পারো নি বা, আর একটা হুনাও না, আর একটা গাইয়া গজল আর পারো নি? একটা গাইয়া হুনাও। 14টা পারি। আচ্ছা, কও, আর একটা কও, সুন্দর চাইয়া আর এগু কও। আর একটা। আর কোনটা পারো কও? আচ্ছা, কইলিয়ার। কইলাও তে। তুই যখন কইছস, আমি কইলাম। আচ্ছা, তে কইলাও। এমন মরণ মাওলা তুমি কাউকে দিও না। এমন তুরা জুরে কও তে বা, হুনা মাওলা তুমি কাউকে দিও না। গুনাহ থেকে তোমার কাছে চাইতেছি পানা। সকল গুনাহ থেকে তোমার কাছে চাইতেছি পানা। এমন মরণ মাওলা তুমি কাউকে দিও না। এমন মরণ মাওলা তুমি কাউকে দিও না। যে মরণ হওয়ার আগে ছাড়তে হবে ঘর, মরণের শুনলে কথা আপনরা হয় পর। যে জানাজার দাফন কাফন না দূর। দেখলায় নি ওগুর হুন্ডার ওই রে বো, দেখরায় নি অবস্থা, ও তা মরইন নহি। হুন্ডার চালানা, দেখরায় নি অবস্থা, হে বুঝা যার হুন্ডার চালানে বিমানো উঠি গেছে না নি। তার মা বাপে ইতা কই কুন্তা কইন না নিবি। না রে ভাই, ইতা দেখরায় নি, দেখরায় নি অবস্থা, ইতা ওলা হুন্ডার চালায় নি, কও চাই হি। দেখলায় নি, আমি একটা ডরাই গেছি, বুত করি গেছে গি সামনে দি, কিতা কও? না, না, এখন আর গাওয়ার মুড গেছে গিয়া, ডর লাগি গেছে। না রে বা, কইরায় নি, যে বাটে গেছে, ইতা রাস্তাত বা রিক্স, উঠো, উঠো অন থাকি। আচ্ছা, তার বালা থাকো রে বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।